어? 진짜 버려? 오늘 지나면 다 폐기할 식재료들이라 재미사람 안 든 거야 아 줘 응? 괜찮은데? 아니 죽이는데? 배탈 나 봐 새우도 몸통 놓고 머리만 있지? 응 새우 머리가 육수 내기엔 딱이지 아 너 제대로 좀 먹어볼까? 음 음 아 진짜 맛있다 널 좀 알 것 같다. 너도 싫은 나처럼 쉽게 못 버리는 거지? 버려지는 것들이 안타깝고. 뭐래, 오물거리게. 버리려고 만든 거라니까. 버려질까 봐. 먼저 버리는 건 아니고. 뭔 소리야? 난 그렇거든. 버려지는 게 너무 싫고, 무섭거든. 내가 잘 못 버리는 것도, 네가 너무 쉽게 버리는 것도. 어쩌면 같은 이유가 아닌가 싶어서. 뭘 한다고? 그냥 맛을 보니까 알겠어. 그래? 나도 맛 좀 보자. 응? Just amazing. I know you want it. Stay with me. 여전히 알뜻말뜻. 귀에 맴도는 말투. 얼굴을 불키고. 가슴이 들떠 오존. 네모난 버프 안에. 작게 들려오는 흔한 노래. Oh. 이것들 아주 잡히기만 해봐. 이것들 아주 잡히기만 해봐. 뭐하냐. 아, 바람난 마누라 잡으러 가냐? 참. 날들아. 네, 알겠습니다. 아멘